열어보는 순간 말이 안 나옵니다. 실체 공개 두려워하는 얼굴? 겉으로 보기엔 그냥 평범한 에어컨입니다. 문제 없어 보이죠? 근데 직접 열어봤습니다. 이건 예상 못하실 겁니다. 냉각핀 안쪽, 송풍구 주변까지 곰팡이랑 먼지가 그대로 쌓여 있습니다. 이 상태로 계속 틀면 냄새나는 건 기본이고 그 공기 그대로 계속 들이마시게 됩니다. 특히 시스템 에어컨은 구조상 겉으로는 절대 확인이 안 됩니다. 그래서 더 위험합니다. 실제로 현장에서 가장 많이 듣는 말이 이 정도일 줄은 몰랐답니다. 에어컨 냄새나기 시작했다면 이미 늦은 경우가 많습니다. 여름 오기 전에 한 번은 꼭 확인해 보셔야 합니다. 지금 쓰고 있는 에어컨, 과연 괜찮을까요?